ผมยกมือสาขอว่ามือไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี่โดยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ วันนี้ก็ปิ๊กมาอู้จ๋ากั๋นกับนางพญาปู่คำครับ ทำข่าวตี้ป้ออาจ๋ารย์บุญคิด วัชรศาสตร์ ของธาราทองการพิมพ์จังหวัดเจียงใหม่ ได้เรียบเรียงเอาไว้นะครับเนาะ ผมเอาเนื้อหาสาระตี้มีอยู่ในธรรมเนี่ยนะครับ มาเล่ามาอู้มาจ๋าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ ฟังกั๋นไปก็จัดหลายต๋อนกั๋นไปแล้วนะครับ ประเดี๋ยวนี้นะ โอ้ ปู่คำประเดี๋ยวนี้สบายไปแล้วนะครับเนาะ เพราะว่าอันเจ้าป้อพญาพรหมมาครับประเดี๋ยวนี้นะ เอาปิ๊กเข้าบ้านเข้าเมืองมาแล้วประเดี๋ยวนี้ โอ้ ยกหื้อเป๋นเมีย ยังบ่ปอเตื้อนะครับเนาะ เลี้ยง ปะโถ นะครับเนาะ อันเปิ้นว่าหื้อมาตึงปัดเคราะห์เลาะนาม มาตึงฮ้องขวัญนะครับ ก็หื้อได้อยู่ดีมีสุขกั๋นไปกั๋นนะครับเนาะ โอ้ จาวบ้านจาวเมืองตังหลายนะครับเนาะ ก็มาเป๋นอันดีอันม่วนกั๋นแหละ เพราะว่าเจ้าป้อพญาเปิ้นได้เมียของเปิ้นปิ๊กคืนมาแล้วลูกนะครับเนาะ ปิ๊กคืนมายังเป๋นตั๋วอยู่เหมือนเก่านี่นะนะครับ โอ้โห เป๋นอันดีอันม่วนกั๋นไปตึงหมดตึงมวลนะครับเนาะ ทีนี้อันตั๋วของอันเจ้าป้อพญาพรหมมาครับประเดี๋ยวนี้นะ ป้อของเปิ้นก็ยกหื้อได้เป๋นเจ้าบ้านเจ้าเมืองโลด โอ้ ปอเจ้าป้อพญาพรหมมาเป๋นเจ้าบ้านเจ้าเมืองแล้ว ทีนี้ปู่คำก็ได้เป๋นแม่พญากะนะครับ ประเดี๋ยวนี้นะ โอ้ ตึงใหญ่ไปแล้วนะครับเนาะ อยู่กั๋นดีอยู่กั๋นม่วนไปนะครับ โอ้ อยู่ไปอยู่ไปเปิ้นว่า อันได้มาแถมบ่เมินตะใดนะครับ ตั๋วของอันปู่คำครับประเดี๋ยวนี้นะ ก็มามานกะ เพราะว่าอยู่ไปอยู่มาแล้ว ปุ้นลูกนะครับ พญาอินทร์อยู่บนสวรรค์ฟากฟ้าปุ้นลูกนะครับเนาะ ส่องต๋าลงมา เอ๊ะ แต่เนาะ อันปู่คำนี่นะ อี้นะ ก็น่าจะหื้อมีลูกได้ละกา อี้นะ ก็เลยไปบอกหื้อกับอันเตวบุตรกะ เตวบุตรต๋นตี้จะเสี้ยงบุญ เกยเล่าหื้อกับเจ้าปี้นายน้องของเฮาฟังละนะครับว่า ถ้าเตวบุตรเตวดาต๋นใดหน้าหมองซอกต๊อกไว้นะ เออ อันนั้นเปิ้นว่าจะเสี้ยงบุญละ ถ้าว่าต๋นใดหน้าบ่หมอง แต่ว่าดอกไม้ติ๊บตี้มันประดับร่างก๋ายของตั๋วเก่าเนี่ยนะครับเนาะ เหี่ยวแห้งไป อันนั้นก็จะเสี้ยงบุญละเหมือนกั๋นนะครับ เสี้ยงบุญนี่คือว่า คือเตวดานี่อยู่นี่มันเป๋นบุญโดนะครับ เป๋นบุญขึ้นไปเกิดนี่ ถ้าบุญหมดบุญเสี้ยงแล้วก็ตกละ ตกจากบนสวรรค์จั๊นฟ้าปุ้นน่ะนะครับเนาะ จะลงมาเกิดเมืองคนก็จะไปลงไปเกิดตี้ไหนกานะครับ อันนั้นก็แล้วแต่ว่าบุญแต่กรรมตี้ได้แป๋งได้สร้างกั๋นมานะครับเนาะ ขึ้นไปเกิดเป๋นเตวดา อันนี้เป๋นบุญนะครับ เพราะฉะนั้นเนี่ยนะ มาหันใส่เตวดา โอ้ ต๋นนั้นหน้าหมองซอกต๊อกแล้ว พญาอินทร์ก็เลยมาบอกหื้อกะ ได้เวลาลงไปเกิดยังโลกมนุษย์แล้ว หื้อไปเกิดเป๋นลูกของปู่คำเน่อ อี้นะ ปุ้นน่ะ อันไปตี้เมืองปาราณสีปุ้นเต๊อะไป อี้นะ ก็อันเตวบุตรต๋นนี้ก็เคลื่อนจากสวรรค์จั๊นฟ้าลงมาเกิดในต๊องของปู่คำกั๋นนะครับ โอ้ เจ้าป้อพญาพรหมมา ปอว่าหันใส่อันตั๋วของปู่คำ อันเปิ้นว่าคนจะมานเนี่ยนะครับเนาะ มันตึงมีอาก๋านตี้มันเกิดขึ้นโลด อันต๋ามภาษาของบ้านเฮานะครับเนาะ เปิ้นก็ว่า โอ้ คนมานนี่มันจะแป๊ละนะ มันจะแป๊ แป๊ต๊องของตั๋วเก่า เป๋นอ๊วะ เป๋นหาก ใค่อยากกิ๋นนั่น ใค่อยากกิ๋นนี่ เออ แต่ว่าปู่คำนี่มันบ่อ๊วะ บ่หาก บ่ใค่อยากกิ๋นนั่นกิ๋นนี่ บ่ใค่กิ๋นข้าว บ่หยังนั้นนะ ก็เป๋นอัน คือมันเป๋น ผ่อแล้วมันก็ยังเป๋นเหมือนเก่ากู้อย่างนะ แต่ว่าผิวพรรณวรรณะของปู่คำเนี่ยนะครับเนาะ มันก็มีผิวพรรณวรรณะตี้มันผ่อเหมาะผ่องามขึ้นเนาะนะครับเนาะ อันคนตี้มันจะมานนี่ก็ผ่ออี้เหมือนกั๋น ผ่อหลังตี๋นหลังมือบวมขึ้นมาอี้นะ เออ อันนี้จะมีหาอ่อนนะลูกนี่นะ ก็เจ้าป้อพญาปอหันใส่อั้นแล้วเนี่ยนะครับเนาะ โอ้ เมียของเฮานี่มานนะลูกนี่นะ ก็อันใจ๊หื้อคนตังหลายได้จ้วยกั๋นผ่อจ้วยกั๋นกอยกะ สู่เขาผ่อลูกข้า เออ ผ่อเมียข้าหื้อดีเน่ออี้นะ มันก่ำลังจะมานนะประเดี๋ยวนี้นะอี้นะ ปะโถ หมู่คนใจ๊ตังหลายก็จ๋ำเป๋นได้ผ่ออย่างดีแหละนะครับเนาะ ปะโถ เมียป้อพญาอย่างนะครับ อันใดดีกิ๋นบ่ดีกิ๋น ของเผ็ดของเก็มอันหยังตังหลายเนี่ยนะครับ ผ่อหื้อเป๋นอย่างดีนะครับเนาะ จ๋นว่าอันมานมาได้ 10 เดือนน่ะ ปอ 10 เดือนนี่ก็ได้เวลาเกิดอะกะนะครับเนาะ เปิ้นว่าอยู่ในต๊องนี่มันก็ตึงหมดอั้นน่ะนะครับ 10 เดือนแต่อั้นน่ะเป๋นตี้หมายละนะครับเนาะ โอ้ อยู่เมินกว่านั้นไปก็ตึงบ่ได้ละนะครับ อันถ้าเมินเหลือนั้นไปนี่เป๋นประเดี๋ยวนี้เปิ้นก็ไล่ออกละนะครับ ทีนี้อันมัน เปิ้นว่าถ้ามันล้ำ 10 เดือนไปแล้วนี่นะ อันฮกสายฮกของแม่เนี่ยนะ มันจะบ่ดีนะ เพราะฉะนั้นเนี่ย เฮาอ่อนอยู่ในต๊องเนี่ยนะครับ มันได้กิ๋นของกิ๋นเนี่ยนะ มันจะกิ๋นตังสายฮกของแม่ลอนะ อันถ้าว่าล้ำ 10 เดือนไปแล้ว สายฮกมันบ่ดีแล้วเนี่ยนะ อันก็หาอ่อนมันดิ้นแฮงล้ำไป สายฮกนี่มันจะมาปันคอหาอ่อนไกนะ เพราะอั้นมันบ่ดีอยู่ละนะครับเนาะ 10 เดือนเป๋นหมายอะนะครับ ตั๋วของอันปู่คำก็เกิดกะ ปะโถ ในวันเกิดนี่ตึงเอาเหียแต๊นะครับเนาะ อันเจ็บต๊องออกมานี่เอาละลู่นะครับ แม่จ้างมีตี้ไหน อันว่าตี้ดีตี้แล้วตี้ยังของบ้านของเมืองเฮาเนี่ย ไปไล่กั๋นเอามากั๋นนะครับเนาะ มาแวดมาผ่อปากอยกะ อันนึ่งยุบ อันนึ่งบีบ อันนึ่งกำ อันนึ่งต้มน้ำต๋ำยา แล้วมันตึงมีสะปะแล้วนะครับ ก็อัน แต่ว่า เอ๊ะ ตั๋วของอันปู่คำเวลาเกิดนี่นะ เปิ้นว่ามันเกิดง่ายเฮ้ย เจ็บต๊องได้กำเดียวก่ำลังไปล่นฮ้องหา มันหมู่แม่จ้างตังหลายมานี่นะ นะครับเนาะ เออ กำเดียวผดออกมาแล้วนะครับเนาะ เอาแว่ เอาแว่อยู่หั้นละโลนะครับ ทีนี้หาอ่อนตี้มันผดออกมานี่นะ นะครับ เปิ้นว่า เอ๊ะ มันก็เป๋นดีงืดแต๊เน่อนะครับ เกิดออกต๊องแม่มาบ่ดายไห้ละลู่นะครับ แล้วก็อันเวลาเกิดออกมาต๋ามธรรมดาเนี่ยนะครับเนาะ มันก็จะมีเลือดมียางอะหยังตังหลายติดมาตวยน่ะ แต่ว่าหาอ่อนคนนี้ซ้ำอย่างอั้นแถมอะนะครับเนาะ เกิดออกมาก็เหมือนกับว่าเปิ้นเจ็ดเปิ้นซ่วยหยังมาเสร็จเรียบร้อยแล้วอะนะครับ อันเนื้อตั๋วก็บ่มีกลิ่นสาบกลิ่นคาวอะหยังตังหลายนะครับเนาะ แล้วก็อันเกิดออกมาแล้วก็ไห้กิ๋นนมแม่ว่ะ โอ้ อันยังได้บ่ตะใดนะครับเนาะ ไห้หานมแม่เหียแล้วเนาะนี่นะครับ ก็อันหมู่พญาตังหลาย เจ้าป้อพญามาหันใส่ ปะโต้นะ ลูกซ้ำเป๋นลูกป้อจายลู่นะครับ ซ้ำม่วนซ้ำงันกั๋นนะครับเนาะ อันใดตี้จะมาม่วนเต้ากับได้ลูกป้อจายแถม มันตึงมีละนะครับ สำหรับคนตี้เป๋นเจ้าป้อพญา สำหรับคนตี้เป๋นป้อนี่นะ ได้ลูกเกิดออกมาเป๋นป้อจายนี่ โอ้ ม่วนอกม่วนใจ๋ ถ้าเป๋นแม่ญิงนี่ก็ว่าอันคนเป๋นแม่เนี่ยนะครับเนาะ คือคนเป๋นแม่เนี่ย อันมารแต๊ๆ เนี่ยนะครับเนาะ เกิดออกมาเป๋นหยังก็เอาอะนะ เป๋นป้อจายก็เอา เป๋นแม่ญิงก็เอาอะไอ้น่ะ แต่ว่าถ้าคนเป๋นป้อนี่ใจ๋มันตึงอึกนึกอยู่หั้นนะนะครับ ขอหื้อมันได้ลูกป้อจายเต๊อะไอ้น่ะ เพราะก๋านได้ลูกป้อจายเนี่ยนะครับ มันจะได้สืบเจื๊อ สืบแตนขกูลของตั๋วเก่าลง ขกูลจะบ่สูญหายละ ถ้าได้ลูกป้อจายนี่ แต่ถ้าได้ลูกแม่ญิงนี่ เออ ไปออก ไปมีผัวมีลูก มีผัวเหียเนี่ยนะครับเนาะ ก็ปู๊นน่ะนะครับ ไปอยู่ตวยเปิ้นปู๊นนี่ละ ไปใจ๊นามสกุลของเปิ้นปู๊นนี่ละ เสี้ยงละ นามสกุลของเฮาปุ๊ดไปต๋าอั้นละนะครับ เจ้นโคตรเจ้นเหง้าของเฮา เออ ก็ไปเป๋นของเปิ้นนี่ละไอ้น่ะ ไอ้อั้น อันเปิ้นว่า ป้อจายนี่กึ๊ดใจ๋อึกนึกนึ่ง เนื่องจากว่าตั๋วเก่าเป๋นป้อจายก็เลยใค่ได้ลูกป้อจายนะ แต่ประเดี๋ยวนี้มันว่าละนะครับเนาะ ป้อจายก็เอา แม่ญิงก็เอาไอ้น่ะ อันเจ้าป้อพญาพอมาได้ลูกเป๋นป้อจายก็ปะโถ ยิ้มเยาะๆ ละประเดี๋ยวเนี่ยนะครับเนาะ หื้อเขาผ่อเป๋นอย่างดีครับ ส่วนว่าเจ้าป้อพญาปาราณสีกับอันปู๊นกั๋นนะครับ แม่พญาปู๊นกั๋นนะครับเนาะ ประเดี๋ยวนี้ได้หันหน้าหลานแล้วลอ ปอได้หันหน้าหลาน ปะโถ คนเฒ่ากับหลานอย่างนะครับเนาะ อันใดตี้ว่ามีลูกม่วนใจ๋แล้วเนี่ยนะครับ ยังบ่เต้าหลานนะนะครับเนาะ มีหลานยังม่วนใจ๋นักเหลือนั้นแถมเมาะนะครับเนาะ เจ้าป้อพญาอันปาราณสี ปะโถ หันหน้าหลานของตั๋วเก่าประเดี๋ยวนี้นะครับเนาะ เมาหลานแถมเนาะลูกประเดี๋ยวนี้นะ เปิ้นว่า อันมีอะหยังตังหลายจะเอามามัดมือหื้อกั๋นได้ มีเต้าใดเนี่ยนะครับเนาะ ขนกั๋นออกมาลูกนะครับเนาะ มีเงินมีคำเต้าใดก็ขนมามัดมือหื้อกับหลานของตั๋วเก่ากะ อันต๋ามธรรมดานะครับเนาะ เปิ้นว่าเอาอะหยังพ่องนี่นะครับเนาะ มามัดมือหื้อกับหลานของตั๋วเก่าเนี่ย เอามาคำแดง 50,000 เงินจ๊อยจื้น 500,000 ตึงแก้วแหวนสอดก้อย มอบหื้อหลานน้อยจายแดง ผ่อลอนะครับเนาะ เนี่ยนะครับ หลาน หลาน หลานนี่นะ นะครับเนาะ ฮักลูกกับฮักหลานเนี่ยนะครับ มีลูกยังบ่เต้ามีหลานเตื้อนะครับ คนเฒ่าถ้าได้เมาหลานแล้วนี่ โอ้ นะครับ มีอะหยังมันก็ตึงหื้อได้ละนะครับ เจ้าป้อพญาอันมีหลานละนะครับเนาะ โอ้ ก็เลยตั้งจื้อหื้อหลานของตั๋วเก่าเนี่ยกะว่าปาตะลี ว่าอั้นนะ ปาตลีปุตตะ ว่าอั้น อ่อนของตั๋วนี้ก็เลยได้จื้อว่าปาตลีปุตตะกั๋นนะครับ ผิวพรรณวรรณะ โอ้ ผ่อเหมาะผ่องามนะครับ อันนี้ก็จ้วยกั๋นเลี้ยง จ้วยกั๋นผ่อแหละนะครับเนาะ อัน ปอจ้วยกั๋นเลี้ยง จ้วยกั๋นผ่อไป ใหญ่ไป ใหญ่ไป อายุขึ้นมาได้ 16 ปี๋ละนะ โอ้ โวยหน่อยนะครับเนาะ 16 ปี๋ครับ รูปร่างงามดียิ่งย้อย พระหน่อน้อยจายหลาม ป้อแม่ก็ไปขอนางงามเป๋นญิงลามอ่อนน้อย จื้อว่านางยอดสร้อยแสงผา หื้อมาเป๋นภริยาแห่งหน่อหล้า ผ่อลอนะครับเนาะ อันนี้ก็ปอใหญ่ขึ้นมาแล้ว ตั๋วของเจ้าป้อพญาพรหมาก็ยกบ้านยกเมืองหื้อกับลูกบ่าวของตั๋วเก่ากะนะครับเนาะ อันบ่าอ้ายปาตลีบุตรนี่นะครับ ได้อยู่ปกบ้านครองเมืองของตั๋วเก่า สืบแตนเจื๊อของป้อของตั๋วเก่าไปกะนะครับ ปอได้เป๋นเจ้าบ้านเจ้าเมืองสืบแตนไปแล้ว ตึงเจ้าป้อพญาปาราณสี ตึงเจ้าป้อพญาพรหมา อันปู่คำนะครับ แม่พญาปู่คำครับ อยู่กั๋นไปอยู่กั๋นมาก็ลูกใหญ่แล้วลูก ปอลูกใหญ่ป้อแม่มันก็เฒ่าไปเฒ่าไปอะครับเนาะ เฒ่าไปเฒ่าไป เสี้ยงเจ้นอายุสังขารก็เอากั๋นต๋ายกั๋นไปกั๋นนะครับ ก็มรณากากาศละปราสาทเวไชยนต์ ดับจิตต๋นไปสู่ห้องพระเตศต้องตุสิตา อยู่กับแม่สุธรรมาบ่พราก อยู่จั๊นฟ้าฟากเสวยสุขก็มีหั้นแลนา ผ่อลอนะครับ ตึงหมดตึงมวลต๋ายแล้วนะครับ ประเดี๋ยวนี้นะ ปู๊นน่ะนะครับ ขึ้นไปเกิดอยู่บนสวรรค์จั๊นดุสิตาปู๊นนั้นนะครับเนาะ ไปอยู่กับแม่สุธรรมากับแม่เปิ้นนั้นน่ะ แม่ของปู่คำนั้นน่ะนะครับเนาะ เพราะว่าต๋ายแล้วขึ้นไปเกิดเป๋นเตวบุตรอยู่บนจั๊นดุสิตาปู๊นลูกนะครับเนาะ ตึงหมดตึงมวลต๋ายกั๋นไปเหียแล้วนะครับเนาะ เอ้า ต๋ายกั๋นไปแล้วจะเป๋นจาใดกั๋นแถมนะครับเนาะ เอ้า เดี๋ยวค่อยปิ๊กมาฟังกั๋นต่อ ยังฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ ฟังเพลงก่อนครับ เจิญเลยครับ เตียวตางมาต๋ามคันนา แป๋งตูบมุงคาอยู่หัวนาก๋างโจ้ง หากิ๋นต๋ามหนองต๋ามมง แป๋งตูบอยู่โต้ง ใค่มีปัญหา หากิ๋นเซาะปูเซาะป๋า ต๋ามวัยชรา สองคนผัวเมีย เออ โอ้ย สู ได้ป๋านักก่อนั้น ก็บอกอุ้มข้าวเข้าไงนะกะสู โอ้ อันนั้นสูเป๋นหยังเนี่ย บ่สบายกะ โอ้ ข้าบ่ใค่ม่วนอย่างใดอย่างเบาหูสู โอ้ นั่น อย่างหน้าเปิดออก เปิดออก ปะ ข้าจะปาสูไปส่งโฮงบาล โอ้ย เป๋นเงินเป๋นทองก็บ่มี จะเอาตี้ไหนไปสู จะไปอู้เถิงเรื่องนั้นนะ บ่มีก็ต้องหา บ่มาก็ต้องเซาะ ปะ ปะ ลุกขึ้น ก้อย ก้อย เอ้า เอ้า โอ้ ระวัง ระวัง ก้อย ก้อย ตั๋วเฮาเป๋นเมียลุงใจ๋ เมื่อบ่สบายจะต้องไปโฮงยา เงินทองก็ซ้ำบ่มี ตุ๊กใจ๋เต็มทีกั๋วมีปัญหา บางเตื้อหน้ามืดต๋าลาย ใจ๋สั่นหวั่นไหว บ่ได้กิ๋นยา ป้อมัน สูก็ไปเซาะกิ๋นข้าวเหียเน่อ เออ เออ อันสูบ่ต้องห่วงข้า ถ้าข้าใค่อยากข้าจะเซาะกิ๋นคนเดียว ใค่หลับก็หลับเหียเน่อสูเน่อ คุณลุง คุณป้าเป็นอะไรหรือครับ มานี่ก่อน อัน บ่าเดี่ยวนี้นะ ป้าถ้าจะเป๋นโรคมะเร็งนะ อ้าว ถ้างั้นก็ต้องเสียค่ารักษาพยาบาลเยอะเลยลุง แฟนผมตอนนี้ก็กำลังให้คีโมอยู่ ผมหมดไปตั้งหลายหมื่นแล้วนะ อัน จะตมจะตังลุงก็บ่มี ต๋ามเวรต๋ามกรรมนะกะเนาะ ลุงจะไปเซาะกิ๋นข้าวก่อนเน่อ เออ เดี๋ยวสิลุง อย่าว่าผมใช้คนแก่เลยนะ ผมวานลุงหน่อยสิ ช่วยเอากระเป๋าใบนี้ไปให้พ่อค้าผลไม้ เขาใส่เสื้อสีฟ้า แว่นตาสีดำ เขาอยู่ที่หน้าโรงพยาบาล ลุงช่วยผมหน่อยนะ อ่ะ ผมช่วยลุง 5,000 นะ 5,000 โอ้ย อย่ามานักแต๊นักว่า อัน ลุงตึงจะออกไปหั้นละลอ ไม่เป็นไรครับลุง เอาไว้เป็นค่ารักษาพยาบาลคุณป้าก็แล้วกันครับ โอ้ย ขอบคุณเน่อ ขอบคุณนักๆ เน่อ ครับ ขอบคุณครับลุง เมียเฮาบ่ต๋ายแล้วนา ได้ก้าโฮงยาฮักษาอี่ป้า ฟั่งหิ้วกระเป๋าลงมา ไปส่งนอกโฮงยา นั่นคือจุดหมาย ลุงใจ๋มาเจอตำรวจ เมื่อเปิ้นขอตรวจ หัวใจ๋ก็จะวาย ลุง ลุง เดี๋ยวครับลุง นั่นกระเป๋าอะไรน่ะ ขอตรวจค้นหน่อยสิ เอ้าลุง เปิด เปิดกระเป๋าเดี๋ยวนี้ เปิดเดี๋ยวนี้ ไหนดูข้างในหน่อยสิ โอ้โห ล็อตใหญ่นะเนี่ย แก่แล้วยังขายยาบ้าอยู่เหรอ มันบ่ใจ้กระเป๋าผมนะครับ คนตำรวจ คาหนังคาเขาแบบนี้ยังปฏิเสธอยู่เหรอ ไป ไปคุยกันที่โรงพัก ดูลุงเต๊อะ เมียลุงก็นอนโฮงยาแล้วใผจะผ่อ ดูเอ้ย ติดคุกตอนแก่ลุงเอ้ย มันบ่ใจ้ของลุง มันบ่ใจ้ของลุง อยู่เอ้ย เอานะครับเนาะ ฟังเพลงกั๋นไปแล้ว ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋นนะครับ ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายก๋านสาระธรรมกำเมืองออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับเนาะ ก็ประเดี๋ยวนี้ต๋ายกั๋นไปหมดเสี้ยงแล้ว ขึ้นไปอยู่บนสวรรค์จั๊นฟ้ากั๋นหมดแล้วนะครับเนาะ พระพุทธเจ้าครับ เอาอันธรรมเตสนา เอาเรื่องราวปางเก่าปางหลังของอันตั๋วเก่ามาเล่าหื้อกับตุ๊เจ้าตังหลายฟังอย่างอั้นแล้ว เปิ้นก็จะมาสรุปธรรมหื้อฟังก่าว่าใผเป๋นใผ เจ้นในสมัยจาตินั้นมันเป๋นจาใดอะหยังกั๋นพ่องนี่นะ ก็อันนี้ก็เป๋นอันเรื่องราวของธรรมค่าว หรือว่าธรรมชาดกเนี่ยนะครับ ก็จะเป๋นอย่างเงี้ย ในเวลาตี้พระพุทธเจ้าเล่าแล้วเนี่ยนะครับ เปิ้นก็จะมาเปรียบเทียบเอานะครับ เปรียบเทียมเอาว่าใผเป๋นใผ เจ้นในสมัยจาตินั้นนี่นะ พุทธเจ้าก็เล่าหื้อกับตุ๊เจ้าตังหลายได้ฟังว่าป้อเศรษฐีเจ้นในสมัยจาตินั้น คือป้อเศรษฐีก็คือป้อของตั๋วของอันอีหล้าปู่คำเนี่ยกั๋นนะครับเนาะ ตี้เป๋นอันคนใจ๋ดำนะ ปู่ใจ๋ดำคือเศรษฐีต๋นป้อแห่งนางน้อยหน่อปู่คำ มันใจ๋ดำส่นส่อ ฟังกำนางหน่อเมียน้อยมาจ๋าถ้อยกำจ๋า ได้ข่มเหงสุวรรณาปู่คำในวันนั้น คือหากมาได้เตวทัตเถรในกาละบัดนี้ อันนะครับเนาะ อันนี้อันตั๋วของป้อเศรษฐีมาเป๋นเตวทัตเน่อนะครับ เนี่ยคนใดบ่ดีนี่นะ ถ้ามันออกในชาดกนะครับ แล้วก็กลับก๋ายจาติมาเกิดนี่จะเป๋น ถ้าเป๋นป้อจายกับเตวทัตเนี่ยนะครับ กามาปิ ส่วนว่านางกามาแม่น้อย มักส่อถ้อยหิงสา หื้อเศรษฐีต๋นผัวมาฆ่านางปู่คำ นางใจ๋ดำบาปไว้ คือหากมาได้นางจิ๋นจ๋ามาณวิกาในกาละบัดนี้ อันเนี้ยถ้าคนบ่ดีแม่ญิงนี่นะครับเนาะ มันจะมาได้กับจิ๋นจ๋าเนี่ย จิ๋นจ๋านี่มาเจ้นสมัยพระพุทธเจ้าเฮาเนี่ยนะครับเนาะ เปิ้นว่าอัน เอาเข้าไปวัดไปวานะครับ แล้วก็อัน เอาอันไม้มามัดติดต๊องของตั๋วเก่านี่นะครับ มัดหื้อมันใหญ่ขึ้น ใหญ่ขึ้นนะครับ แล้วก็มาหาว่าพุทธเจ้าเนี่ย อันมันเยียะหื้อตั๋วเก่ามานว่าอั้นนะ แล้วก็อันเมื่อหล้าเมื่อลูนมา พญาอินทร์มาแถลงเปตของตั๋วเก่าเป๋นหนู มาขบอันเจื้อกตี้มัดไม้นะ ตกใส่ตี๋นก๋างวิหารลูกนะครับเนาะ โอ้ คนตังหลายปอหันใส่อั้นก็ไล่เหิบออกวัดปู๊นนะครับเนาะ อันนี้อันจิ๋นจ๋ามาณวิกานะครับ ตั๋วของอันกามาก็คือหากมาได้จิ๋นจ๋ามาณวิกา ส่วนว่าเจ้าบ่าวคำผู้ฉลาดได้นำนางนาฏน้อยปู่คำ เอามาถวายแก่เจ้าพญาพรหมาในกาละบัดนั้น คือหากมาได้มหาสารีบุตรเถรในกาละบัดนี้ อันนี้บ่าวคำเน่อนะครับเนาะ ตี้อยู่กับปู่คำมาจ้วยกั๋น เอาจ๊างไปเลี้ยงเมื่อล่าเมื่อลูนมาเนี่ยนะครับเนาะ บ่าวคำคนเนี้ยนะครับ ตี้ได้ไปเซาะหาจ๋นว่าไปปะปู่คำแล้วก็เอามาหื้อเจ้าป้อพญานี่นะครับ อันนี้มาเป๋นมหาสารีบุตรเน่อนะครับ สักโกปิ ส่วนว่าต๋นพญาอินทร์ผาบล่าลงจากฟ้าลงมา เอายาติ๊บมาใส่หื้อสองแม่ลูก ยามเมื่อตกเข็ญ คือหากมาได้พระอนุรุทธะเถรในกาละบัดนี้ อันนี้อันพญาอินทร์เน่อนะครับเนาะ พญาอินทร์นี่มาจ้วยหลายเตื้อแล้วนะครับ ย้อนว่าส่องต๋าติ๊บลงมา ปอมาปะใส่แล้วก็ฟั่งเอาลงมาหื้อนะครับ ตั้งแต่ว่าเมื่อตั๋วของสุธรรมาโดนฆ่าต๋ายปุ้นละลู่นะครับเนาะ ก็มาจ้วยนะครับ แล้วก็อันตั๋วของอีหล้าปู่คำเป๋นจาใดเนี่ยนะครับ อันนี้ก็มาจ้วย จ้วย จ้วย อันเกิดมาแถมจาตินึ่งเนี่ยนะครับ ก็มาได้เป๋นพระอนุรุทธะเถระ อนุรุทธะเถระเนี่ยนะครับเนาะ เป๋นอันสังขยาติเดียวกั๋นกับพระพุทธเจ้านี่ลู่นะครับเนาะ แต่ว่ามีต๋าติ๊บ ใค่อันต๋าติ๊บนี่เหมือนกับพญาอินทร์เนี่ยนะครับเนาะ พญาอินทร์ก็มีต๋าติ๊บลู่นะครับ ส่วนว่านางธรณีเมขลาผู้มีคุณามาแก้เจื้อกออกจากคอนางยอดปู่คำในวันนั้น คือหากมาได้นางนาฏไท้วิสาขามหาอุปาสิกา นี่ อันนี้อันนางธรณีเน่อนะครับ อันตี้ต๋อนตี้อันปู่คำเนี่ยนะครับ โดนเจื้อกมัดคอแล้วก็จ้งลงน้ำอะ ต๋อนตี้อันปู่เฒ่าเศรษฐีกับอันย่าน่ะกะ ย่ากามานั่นน่ะ อันจุมาตี้บ้านน่ะนะครับ แล้วเจื้อกมามัดคอเปิ้นน่ะ ก๋ำจ้งลงน้ำอะนะครับ ถ้าบ่ได้นางธรณีเมขลามาแก้เจื้อกออก โอ้ ต๋ายอยู่ในน้ำหั้นน่ะนะครับเนาะ ก็คือหากมาได้นางวิสาขามหาอุปาสิกาว่าอั้นน่ะ อันนี้ก็ได้เป๋นคนจ้วยเหลืออันศาสนามานะครับเนาะ ส่วนว่านางพญาปู่คำในวันนั้น คือหากมาได้นางยโสธราปิมปาในกาละบัดนี้ อันปู่คำก็คือหากมาได้ยโสธรานั่นน่ะนะครับเนาะ อันเมียของอันสิทธัตถะน่ะกะนะครับ ก่อนตี้จะมาเป๋นพุทธเจ้า แม่ของราหุลนั่นน่ะนะครับ สุนักโขปิ ส่วนว่าหมาตั๋วดำหนุ่มน้อยได้นำนางยอดสร้อยปู่คำ หื้อไปสู่นางสุธรรมาต๋นแม่อันต๋ายแก่ก๋างดง คือหากมาได้ฉันนะเถระในกาละบัดนี้ นะ อันนี้หมาเน่อนะครับเนาะ ต๋อนตี้อันอีหล้ามันไห้หาแม่มันเนี่ยนะครับเนาะ หมาตั๋วเนี่ยกั๋นนะครับเนาะ จั๊กตี๋นสิ้นไปลู่นะครับ อันล่นไปหาตี้แม่มันต๋ายปู้นนะนะครับ ก็ได้มาเกิดเป๋นฉันนะ ฉันนะนี่เป๋นคนปาพระพุทธเจ้าออกบวชนะ เปิ้นว่าอันฉันนะเนี่ยนะครับ กับม้ากันทกะนะครับ ต๋อนอันตี้สิทธัตถะออกบวชก็ได้ฉันนะเนี่ยก็ติดตวยไปนะครับเนาะ ส่วนว่าพญาต๋นป้อเจ้าพรหมา คือหากมาได้พญาสลีสุทโธทนะ ต๋นเป๋นป้อพระตถาคตะ ส่วนว่าพระเทวีนั้นก็คือหากมาได้นางกิสาโคตมีในกาละบัดนี้ นางโคตมีในกาละบัดนี้แล ว่าอั้นนะ อันนี้ก็อันตึงป้อตึงแม่นะครับเนาะ ตึงป้อตึงแม่ แม่น้าแม่แต๊นะครับเนาะ ก็ได้มาเป๋นกั๋นเจ้นในกาละบัดนี้ ส่วนว่าเจ้าพรหมายศใหญ่ บ่ใจ๋ใคร่ต่างหน้า คือหากมาได้ต๋นกูพระตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แล ก็อันนี้ก็อันพรหมานะครับเนาะ ก็เจ้าป้อพญานะกะนะครับ ส่วนว่าตั๋วของอันบาล่าปาตลีบุตรนะครับ อันนั้นก็คือหากมาได้ตั๋วของราหุละในกาละบัดนี้แล อันนี้ก็อันเป๋นเรื่องราวของจาตกะนะครับเนาะ นางพญาปู่คำ ส่วนว่าคนตังหลายตี้เหลือนั้นคือหากมาได้ปริษัทสี่ คือหากมาได้ภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แล ว่าอั้นนะนะครับ อันนี้คือคนตี้เหลือเน่อนะครับเนาะ อันตี้ได้ออกจื้อ บ่ได้ออกจื้อ อย่างตังหลายมาก็ดีเนี่ยนะครับ เจ้นมาพบแผวจาตินี้ก็คือหากมาได้ภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ตี้ฮ้องกั๋นว่าปริษัทสี่นั่นนะนะครับเนาะ ตุมเหม ภวันตัน สูนต้านตังหลาย ตึงญิงจายเฒ่า แถวเฒ่า ตึงเจ้า เจ้าอริญญา ก ข้าอันได้มานั่งล้อม มีใจ๋อ่อนน้อมฟังธรรม มีใจ๋อ่อนน้อมฟังธรรม ได้ติดต๋ามแต่เก๊า ตราบต่อเต้าเถิงปาย ก็จักมีผละหลายบุญมาก ก็จักป๊นจากสงสาร ปันได้เถิงนิพพานเวียงแก้ว อันเป๋นตี้แล้วบัวระมวล เตสนาวาสาเน อันว่าธรรมพระเจ้าตั้งแต่เก๊าเถิงป๋าย เปือกและปี้มีหลายซับซ้อน แก่นลอนยังจักมี ก็จุ่งพิจารณาดีถี่จั้น เล็งสอดดันหันใส่ บทบาทใดและเป๋นเปือก อย่าได้เลือกเอาไป บทบาทใดดีควรใจ๊ จุ่งเก็บเอาไว้กับตั๋ว เอาเป๋นขัวก่ายไปรอด อมตะยอดมหาเนรปาน อันสุขสำราญเตี้ยงเต๊า บ่แก่เฒ่าชรา แม่นว่าศรัทธาน้อยใหญ่ อันมีใจ๋ใฝ่คะนิงใน ผาถนาอันใดก็แล้ว อันบ่คลาดแคล้วเสียธรรม ก็จุ่งสมดั่งกำมักใฝ่ผาถนา พร้อมหน้าใคว่จุญิงจาย ขอหื้อสุขสบายเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดีแลนา นิทธิตัง ขีญาสัง วรรณนาวิเศษจ๋า ฮ้องเหตุยังนางพญาปูคำ นิยายงามบ่เศร้า ก็บัวระมวลแล้ว กาละควรเต้านี้ ก็บังคมสมเร็จเสด็จ ก็ได้ฟังกั๋นไป จบกั๋นไปนะครับเนาะ นางพญาปูคำครับ ได้ฟังมาจ๋นสุดจ๋นซ้อยครับ เฮาได้คติหลายอย่างจากเรื่องนางพญาปูคำเนี่ยนะครับเนาะ โอ้ ป้อเศรษฐีครับ มีเมีย เมียคนเดียวนะครับเนาะ นั่นน่ะ เมียคนเดียวเนี่ยนะครับเนาะ ก็อย่างว่านั่นน่ะนะครับเนาะ อยู่ตวยกั๋นม่วน อยู่ตวยกั๋นงัน ย้อนใค่ได้ลูก ไปเซาะเมียมาแถมคน ปอได้ลูกแล้ว อย่างว่านั่นน่ะนะครับเนาะ คนปอบ่มีลูกก็ยังอยู่ตวยกั๋นม่วนอยู่ ปอได้ลูกเนี่ยนะครับ ต่างคนก็ต่างฮักลูกของตั๋วเก่า แก้วก๋ามาก็ฮักลูกของตั๋วเก่า เนี่ยจะใดจะหื้อลูกของตั๋วเก่าได้ดีเหลือลูกเมียเก่านะครับเนาะ ก็จู๊กั๋นไป นะครับเนาะ คนอย่างว่าน่ะนะครับเนาะ ปอไปเมาเมียน้อยแล้วเนี่ยนะครับ มันก็ตึงฟังกำของเปิ้นละ เหมือนกับป้อเศรษฐีเนี่ยนะครับ ฆ่าเมียของตั๋วเก่าก็ได้ ไล่ลูกของตั๋วเก่าก็ได้ จะฆ่าลูกของตั๋วเก่าก็ได้ ก็ย้อนก๋ามราคะตัณหาเนี่ยนะครับเนาะ เนี่ยหื้อปาไป แต่เถิงจะใดก็แล้วแต่นะครับเนาะ เปิ้นว่าคนเฮานี่มันแล้วแต่บุญแต่กรรมเหมือนกั๋นนะครับ อันปูคำโดนออกจากบ้านจากจองไปแล้ว ตกเมื่อล่าเมื่อลูนมา ยังได้มาเป๋นเมียเจ้าป้อพญาอยู่นะครับ สุนทราเถิงแม้ว่าจะได้อยู่กับป้อกับแม่ มันนะครับ มาสวมมาใส่ มาก๋ายเป๋นเมียเจ้าป้อพญาเมื่อล่าเมื่อลูน บาปกรรมก็มาตกกับตั๋วเก่า ก็โดนเปิ้นฆ่าต๋ายไปเหียนะครับเนาะ ก็นี่เฮาก็ได้กำกึ๊ดได้เรื่องราวตังหลายจากนางพญาปูคำกั๋นไปจัดนักจัดหลายนะครับเนาะ จบธรรมเรื่องนางพญาปูคำครับ วันหน้าวันต๋าก็จะเอาเรื่องอื่นมาเล่าหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นแถมนะครับเนาะ วันนี้เวล่ำเวลาหมดเสี้ยงกั๋นไปเหียแล้วครับ ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โชคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจุผู้นายคนครับ สวัสดีครับ